নমাজ ওয়াবি অলে ফরে, ন ফরে? আঁরাত্তুন বেশ ফরে। আঁরাত্তে কি এত হোয়ালত দাগ অইয়ে না? ইতারার হোয়াল্লান চাই তো বাদো মাইস্যা গরুর ডইলে দৌত হাঁদা গরুর ডইল। দৌত হাঁদা গরুর গা অডিলে অইতো না, ইতার হোয়ালত যে গা। এতাল্লাই নমাজির ফজিলত যাইবেন, বুঝলে? নমাজির ফজিলত ইয়ান ন। রসুলর আওলাদর ভালোবাসার ফজিলত ইদে বেহেস্তর আনন্দ, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই আঁরাত্তে ফইসা খরচ আছে না? ও রসুলর আওলাদরে ভালোবাসিলে ফইসা খরচ আছে না? আজান দিবার সমত দুনু অউল তুলিয়েরে উগ্গা চুম দিলি, ফইসা খরচ আছে না? কিন্তু অনরা হঅ, আঁরার ডইল্যা মুলুই দাবি গরি, মাথাত টুপি দি, গালত দাড়ি রাখি, আবার এই চুমা লইয়েরে, যে চুমা লইয়েরে ঠেস মাইজ্যে দে এডিল্যা বউত নাই? হে মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি তুলে চুমা খান, কুকুর ডাকার মতো চু চু করেন কেন? হইয়ে না? বাস, অউন জ্বলত যেত্তে আর কেরাসিন ন ঢালি। হইয়ে না? আর উগ্গা বুড়ো হদ্দে, এই বেটারা, আঙ্গুল তুলিয়া চুমা খান কেন বেটারা? হইয়ে না? এটা ইন তো মুলুই দাবি গরে। আঁরা চুম হাইদ্দে ইয়ান কি আবেগত্তুন ন হাইতো? ইয়ান কোরআন হাদিসর দলিল আছে না না? আল্লার নবী হদ্দে, উম্মতরে, 2.5 বছর নমাজ ফইজ্জস, রোজা রাইক্কস, হজ গইজ্জস, জকাত দিয়স। কিন্তু হাডা ছিরা গরিয়েরে রেজাল যা অইয়ে, ইন দিয়েরে বর ফার অইবার মতো ন অয়। ফার অইবার মতো। কিন্তু তুই আঁই নবীর উম্মত দে, আঁরে এত বেশি ভালাবাইস্যস দে, রিক্সার উঅর বই রইয়স আজান উনর, চার দোয়ানত বই রইয়স আজান উনর, এডে আঁই নবীর নাম উন্নিস মত্তর, আঙ্গুল তুলি যেত্তে চুম হাইয়স, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঢত আঁই নবীর লাই ওয়াজিব অইবো দে, এই চুম হাইয়্যে ইবারে ফার গরাই দঅ। ফন্না ইন আঁরা ফরি দি না, ফন্না ইন ইতারা ন ফরে না? তো ফইল্যে ইন যদি বিরোধিতা গরে গেছা, তো তোঁয়ারা বিরোধিতার সহযোগিতা কেনে গরো? ইতারা মাইয়াফুয়াইনরে ঘরে ঘরে ঠালাই ফেলে হদ্দে। বাদ দে, তুই কেনে আঁর নবীরে ভালাবাসিলি, আঁর নবীর আওলাদরে ভালাবাসিলি, আঁই তোর ডইল্যা উমি মানুষর কবর ইবারে মাজার বানাইয়ুম দে ফেরেশতা অলর লাই। বড় গরি হঅ সুবহানাল্লাহ। জাআলাল্লাহু কবরাহু মাজারান মালাইকাতিন রাহমাতিন। রহমতর ফেরেশতা অলে 24 ঘন্টা তোঁয়ার কবররে ঘিরিয়েরে জিয়ারতত থাকিবো। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান নবীর ভালাবাসার, নবীর আওলাদর ভালাবাসার রেজাল্ট, ঠিক না বেঠিক? কিন্তু ইয়ান নমাজি অলর ভালাবাসা ন। হযরতে সৈয়দনা রসুলে করিমর আওলাদ ইমাম হুসাইন, ইবার বিরুদ্ধে সমালোচনা গরেদ্দে আছে না নাই? আছে, আছে। ক্ষমতার দ্বন্দ্বে ইমাম হুসাইন কারবালার ময়দানে গিয়েছেন। আরো ডাঁর গরি ন হয় না, নাউজুবিল্লাহ। এইল্যা হইয়ে দে আছে। আছে। আবার এজিদরে মহব্বত গরেদ্দেও আছে। আছে। হযরত, নাউজুবিল্লাহ, হযরত ইয়াজিদ রহমতুল্লাহ আলাই, উনি 100 রাকাত নামাজ পড়তেন। নাউজুবিল্লাহ। উনি আমিরুল মুমিনিন ছিলেন। নাউজুবিল্লাহ। উনি কোরআন হাদিসের ডিপু ছিলেন। নাউজুবিল্লাহ। হইয়ে না? হইয়ে। গালি এন ভাবে ফাইট্টিল দে বাজি ফলে। অরে, অরে, রক্ত ফরেদ্দে না আগের লই। তো সুন্নির ফলে লেখেদ্দে ওডা সর্বদার ফজইল্যে। সর্বদার ফজইল্যে, তোর গালি এন ফলে ন ফাড়ে। আল্লার ফেরেশতা অলে ফাড়ি দিয়ে দে, এজিদর তারিফ গইজ্জস দে। সর্বদার ফজইল্যার গাল ফাড়ি রক্ত ফইজ্যে তো। দেইখ্যো না? না, দেখো, আজকাল ফেসবুকর জমানা। খোদায় বেগ্গিন দেখার, খোদায় বেগ্গিন দেখার। হতা খেয়াল গরো। ইমাম হুসাইন কারবালার মাঠত যদি যুদ্ধ গরিবাল্লাই যাইতো, ক্ষমতার দ্বন্দ্বে যাইতো, তইলে এজিদে 22,000 সৈন্য যদি কায়েম গরিত ফাইজ্যে দে অয়, গভর্নরে মদিনা, মদিনা শরীফর গভর্নর রসুলর আওলাদ। ইবা চাইলে 40,000 সৈন্য নি ন ফাইত্তো না? তো ইবা সৈন্য ন নিয়েরে 6 মাসর দুধর বাচ্চা আলী আসগররে লই গেল, 1.5 বছরর সকিনারে লই গেল, চন্দ্র সূর্য ন দেখে দে বিবি শেহরবানুরে লই গেল, বিবি রুবাবরে লই গেল, বিবি উম্মে লাইলারে লই গেল, নিজর ছোড বইন সৈয়দা জয়নব বিনতে ফাতেমারে লই গেল। হায়রে, উগ্গা আতাইমা আছিল, মৌলা আলী শেষে শাদি গইজ্জিল দে, আতাইমা ইবার ঘরদি দুয়া ফোয়া আছিল, মরদ ফোয়া। উগ্গার নাম আব্বাস, উগ্গার নাম হানিফ। এইউন সহ, আতাইমা সহ, নুরুন নবীর আওলাদর উয়ারে কুফাত গেইল দে, বড় গরি হঅ, সুবহানাল্লাহ। ইউন যুদ্ধ গরিবাল্লাই যাইলে আওলাদ অল নিতো না? তে এ হতান যে ব্রেনে ন আইয়ের, তোরা যে এন গরিয়েরে রসুলর আওলাদে ক্ষমতার লড়াই গইত্তো গেইয়ে দে, ইন তোরা ইচ্ছে গরি যে বদনামি গরর, আল্লার তরফত্তুন শাস্তি অইবো। অইবো না ন অইবো? এই যদি গুছাইয়েরে হইতাম যাই, এক সপ্তাহ আঁই করবালা ফুরাইত ফাইত্তাম ন। তারপরও আঁর খেয়াল অইয়ে দে, ইমাম হুসাইনর শাহাদতর পরেও এজিদি অলে হড়িল্লা গরি গরি বেইজ্জত গইজ্জিল, এত্তুন কিছু চিত্র তুলি দিতাম চাই। যেদিন না 10 তারিখ, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, জুমার আজানর টাইম, ঘোড়ার ফিডের উত্তুন ঠাস গরি ফরি গিয়ে, শরীর জালি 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 গরি ফেলাইয়ে দে, এত বেশি তীর নেজা বল্লম মাইজ্জে দে, শরীর জালি জালি গরি ফেলাইয়ে, রক্ত বেয়াগ্গিন জমিনত ফরি গিয়ে, আর বল্লাই দিয়ে, ইন্দি আজান চলে, ইন্দি জুলজুল ঘোড়ার ফিডের উত্তুন সৈয়দনা হুসাইন আলাইহিস সালাম ঠাস গরি ফরি গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘোড়া মারি ইমাম মুনিব কেনে ফেলাই দিলাম এন হই, মাথা অইতে পা মোবারক পর্যন্ত আগাগোড়া চুমা খাদ্দে, ঘোড়া আগাগোড়া চুমা খাদ্দে। হনো মতে মুনিবরে আর ফিডিত তুলি ন ফারের। আস্তে গরি ঘোড়া দি দৌড় মাইয়াফোয়ালর হাছে। মাইয়াফোয়ালর হাছে গেইয়র, ঘোড়ার ফিডের উঅর যাত্তে হুসাইনরে ন দেখে, তহন মাইয়াফোয়ালরে ঘোড়ারে বেড়াই ধরিয়েরে গুজরি হাঁদি উইট্টে দে, "অ ঘোড়া, তোর ফিডের উঅর আঁর ভাইয়রে দিলাম দে, হডে রাখি আইস্যস হঅ, অ ঘোড়া, আঁর হুজুররে দিলাম দে, তুই হডে রাখি আইস্যস হঅ।" এইভাবে মাইয়াফোয়ালে তো হাঁদের হাঁদের, 1.5 বছরর সকিনা ফিছদি যাইয়েরে ঘোড়ার ঠেং দুনুয়ান বেড়াই ধরি হাঁদের দে, "অ ঘোড়া, তোরে মানা গইজ্জিলাম আঁর কইলজার টুরা বাফরে ন নিবাল্লাই। তুই এহন হডে রাখি আইস্যস হঅ।" বড় গরি হঅ, সুবহানাল্লাহ। মাইয়াফোয়ালর কান্না সইজ্য গরি ন ফারি ঘোড়া আস্তে গরি তারাত্তুন আলাগ অই দিল দে দুঁর, এ দুঁরত বলে এজিদি সৈন্যর ভিতরে গলই, জোড় ঠেঙ্গে লাইত্তেতে, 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 30 জনর মতো এজিদি সৈন্যরে ঘোড়ায় বলে জাহান্নামর ফানি খাবাই ফেলি। সুবহানাল্লাহ। বিলাখের তারা এত বেশি তীর মাইজ্জে দে, এত বেশি তীর মাইজ্জে দে ঘোড়ারে জালি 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 গরি ফেলি, ঘোড়া আর সইজ্য গরি ন ফাত্তে ইমাম হুসাইনর কদমত বলে মুখখান বাজাই দি উগ্গা চিক্কার মাইজ্জে দে, এক্কো চিক্কারে ঘোড়া শহীদ অই গিয়ে গই। ইন্না লিল্লাহি। ইমাম হুসাইন, সৈয়দনা ইমাম হুসাইন বল ফরি গিয়ে, চোখ একবার খোলে, একবার মেলে। এদ্দুর তাতিক্কে এজিদি সৈন্য যেত্তে চারোদি গোল গরি আই গিয়ে, তই হুজুরে হদ্দে, 22,000 এজিদি অল, তোরা কি বেক্কুন জাহান্নামি নে? একজন অইলেও যদি জন্নতত যাইতে মনে হঅ, আঁই হুসাইনরে এক্কিনি সাহায্য গর, বড় গরি হঅ, সুবহানাল্লাহ। আতিক্কে দুঁর দি দে সৈয়দনা হুর বিন রেফাই। আঁই মাত্তর বলে হুজুরর কদমত চুমা খাই, ডঁর ডঁর গরি কলমা ফরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হুজুর, হুজুর, আঁই হুরবিন রেফাই। হুজুর, আঁই দেখিদ্দি অনর জোবানে বেহেস্ত বিক্রি গইত্তে লাইগ্গুন। হুজুর, আঁই 22,000 এজিদিত্তুন হোঁই আইস্যি দে। এবার আঁরে দোয়া গরন, আঁই অনর ফক্কে মোকাবেলা গরির হইয়েরে। ডানে বামে, ডানে বামে বলইতে, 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 বলইতে সৈয়দনা হুর বিন রুফাই বরাবর 30 জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, মাসুমে কারবালা। এবার আর নাই। সাদি একবারে এক ব্যক্তি আইয়েরে হুজুরর সিনার উঅর ভাগ গরি বই। বইস্যে মাত্তর হুজুর চোখ ফাগাইয়েরে হদ্দে, তুই হল্লে, তুই কি শিমর বিন জিল জাওশান না? তুই জাওশানর বেটা শিমর না? হদ্দে জি হুজুর, আঁই জাওশানর বেটা শিমর। কিন্তু ইতে মনে মনে হদ্দে, আল্লাহ, 22,000 সৈন্য এজিদত্তে, এর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জাওশান, অদ অদ কেন ইমাম হোসাইনে হইত্তাইল্লু, অবুক ইবে তো কেন সাধারণ ব্যক্তি নয় ফাল্লা, ইবের ভিতরে অনেক এলমে গায়েব আছে। সুবহানাল্লাহ। ইতে মনে মনে স্বীকৃতি দিয়ে, কিন্তু উদ্দি বেয়াদবি ন ছাড়ের, মনে মনে স্বীকৃতি দিয়ে। আতিক্কে হদ্দে তুই ইন্দি কিল্লাই বইস্যস দে? হদ্দে হুজুর, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইতারা বড় আওয়াজে ডিক্লারেশন দিয়ে দে, যদি আজিয়া অনর সের মোবারক হাড়িয়েরে লই ফেলাইত্তারি, তইলে সূর্য অস্ত যাইবার আগে আগে আঁরে কুফার গভর্নরি দি ফেলাইবো। এতাল্লাই বইস্যি দি। হদ্দে আজিয়া কি বার? হদ্দে হুজুর, আজিয়া শুক্কুরবার। আজান অইয়ে না? হদ্দে অইয়ে। তা আঁর নানার উম্মত অলে কি রে? হদ্দে হুজুর, কেয়াই নামাজ ফরের, কেয়াই খুতবা ফরের, কেয়াই মিলাদ কিয়াম গরের। তই তুই জানস দে, ফজর লত আঁর আওলাদ অল যারা শহীদ অইয়ে, ইতারার উঅর জুমা ফরন ন অয়, জোহর ফরন ন অয়। তা আঁই যেত্তে বাঁচি আছি, আজান অই গেইয়ে, ওয়াক্ত ফরজ অই গেইয়ে, তইলে আঁর উঅর তো জুমার নামাজও ফরজ অই গেইয়ে। তো সুতরাং তুই জানস দে, আঁই সারা জিন্দেগি ভর এক ওয়াক্ত নামাজ কাজা ন গরি। তা আঁরে জুমার নামাজসান ফরিবাল্লাই সুযোগ দে। আর জুমা আঁর উঅর ফরজ ন, যেহেতু আঁই মুসাফের। আঁরে জোহর ফরিবাল্লাই সুযোগ দে। জোহরর চাইর রাকাত আঁর উঅর ফরজ ন, দুই রাকাত ফইজ্জুম দে কসর। ইয়ান অইলেও আঁরে সুযোগ দে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, আঁই না উঠি দি, আর নাইমতাম ন। আঁই ইবা হাম শেষ গরিয়েরে নাইম্মুম দে। হদ্দে আঁই তোরে হইদ্দি, ইয়ান আঁর মকামে শাহাদত। এইয়ত আঁই শহীদ অইয়্যুম। তুই নামি যা, আঁই নামাজসান ফরি, নামাজ শেষ অইলে তুই আঁরে গর্দন শরীফদি জবে গরিস, তইলে অন্তত পক্ষে আঁর হইলজার টুরা বাফ মৌলা আলী শেরে খুদারও জহরাই দিয়ে দে নামাজত গর্দন শরীফর উদ্দি। আঁর বাফর সুন্নততান অইলেও ফালন অইবো। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, ইয়ান দে অনর মকামে শাহাদত। ইয়ানর উগ্গা মজবুত দলিল যদি পেশ গরো, আঁই নামি যাইয়্যুম। নামিবি? হদ্দে। হদ্দে তুই গুরা মাঢ় উজা চা তো কি দেখর? হদ্দে হুজুর, আঁই কারবালার মাঢ় উজা দেখিদ্দি, ছোড বড়, ছোড বড় ফাত্তরে ভরা। তা আঁই যিয়ানদি ঘোড়ার ফিঢরত্তুন ফইজ্জি, ঘন্টা 2 ঘন্টা ভুতর হনো ফাত্তর দেখর না? হদ্দে না। হদ্দে ফরিষ্কার গইল্লো হনে? এবার তুই শুন, হালিয়া রাতিয়া, 9 তারিখ রাতিয়া, আঁই মাইয়াফোয়া মরতফোয়া বেগ্গুনরে তাম্বুর মইধ্যে ঘুম নিয়া আইলাম, আঁই ফারা দিলাম, আঁই ঘুম ন যাই, তলোয়ারগান জমিনত মইঞ্চা গাড়ি দি, আঁই ডাট্টো জমিন লই বাজাই দিয়েরে, এক্কানা এক্কানা জুরানি আইস্যিল, এর ভিতর দেখিদ্দে, উগ্গা আগাগোড়া হালা বোরকা ফরিধান গইজ্জা মাইয়াফোয়া, আত মোজা, ঠেং মোজা বেগ্গিন আছে, শরীলর হনো অংশ দেখা ন যার, এডিল্লা উগ্গা মাইয়াফোয়া, করুণ সুরে হাঁদি হাঁদিয়েরে এত্তুন ফাত্তর খুসার। তহন আঁই আতিক্কে ডাক দিলাম দে খাবর ভিতরে, ও মা, অনে এহন এই গভীর রাতি এডে ফাত্তর খুসাইতে লাইগ্গুন দে, অনর ফরিচয় ইয়ান ফাইয়ুম না। আতিক্কে মাইয়াফোয়া ইবা বেডত্তুন থিয়াই গিয়ে গই, চেহারাত্তুন যেত্তু ফর্দা খুলি ফেলাইয়ে। হায়রে, দেখিলাম দে, ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা আঁর হইলজার টুরা মা ফাতেমা। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শাহেনশাহে মদিনা! ইবা আঁর মা ফাতেমা। আতিক্কে আঁরে ডাকে হদ্দে, ফুত হুসাইন, আইয়ো না ফুত। এই জাগার মইধ্যে হালিয়ে তুই ঘোড়ার ফিডরত্তুন ফরি যাইবা দে। ও ফুত, তুই ফাত্তরত দুক ফাইবা দে। আঁই খাতুনে জান্নাত মদিনা শরীফ থাই ন ফারি দি, আঁর ফুতর ন দুক ফাইবাল্লাই, ফাত্তর খুসাইবাল্লাই চলি আইস্যি দি। বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই তোরে দলিল দিদ্দে, এই ফাত্তর ইয়ান আঁর মা খুসাই গিয়ে দে হালিয়ে রাতিয়ে, আঁই ন দুক ফাইবাল্লাই। এন হইতে বলে সিমর ঠাস গরি ফিডরত্তুন নামি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে আস্তে গরি ফলট হাইয়ে। আর শক্তি নাই দে আর উডি ন ফারের। ফলট হাইয়ে। এত দ্রুত। আরে মা, সকাল অইতে হদুগ্গুন আওলাদ অল শহীদ অইয়ে। তারফরও শরীয়তর পাবন্দি গইত্তো যাই রসুলে পাকর আওলাদে নামাজল্লাই তায়াম্মুম গরের, বড় গরি হঅ সুবহানাল্লাহ। মেডিত মারি মারিয়েরে। আল্লাহু আকবার। সোয়াত এক রাকাত নামাজ ফইজ্জে, আর এক রাকাত নামাজ এক সজিদা দি ফেলাইয়ে, আর এক সজিদাল্লাই হল্লা এডিক্কা তোলের দে। তে এজিদি সৈন্য অলে হদ্দে, হুসাইনর নামাজ শেষ অই যার, এহন যদি উডি গেইয়ে দে অয়, 22,000 বেগ্গুন তলোয়ার লই ফেলাইবো। ও খলি বিন এজিদ কিসা আলী, গর্দন শরীফর উদ্দি চিবি ধরছো না, সিমরে তো ন ফারিবো। ইবারে হডিক্কা ফানি ফরা হাবাইয়ে বুঝিত ফাইত্তাম ন। সিমর তো ফিডর উত্তুন, বুকর উত্তুন নামি গেইয়ে। খলি বিন এজিদ, তুই চিবি ধরছো না হইতে বলে, আতিক্কে বাক গরি তলোয়ার দি গর্দন শরীফর উদ্দি চিবি ধইজ্জে। যখন ফুসা শুরু গইজ্জে, তখন আল্লাহর মাহবুব রসুলে হাঁদি হাঁদি হদ্দে, আল্লাহুম্মা আতিল হুসাইনা সবরা ওয়া আজরা। আল্লাহ, তুই গফুর রহিম দেহর, আঁর নাতিরে সবর গরিবার ক্ষমতা দঅ না, ধৈর্য ধরিবার ক্ষমতা দঅ না। আল্লাহ রে, ফজরত আঁর নাতি ধৈর্য ধইজ্জে, সবর গইজ্জে, আওলাদ অল বুকুত্তুন হারি নিয়ে গই দে ধৈর্য ধইজ্জে। এই মুহূর্তে আরেক্কিনি ধৈর্য ধরি ফাইল্লে আজিয়া ইসলাম জিন্দা অই যাইবো। আল্লাহর মাহবুব বলে ডাগো দিতে দোয়া গরের। অবাব, যখন এই ফুসা শুরু গইজ্জে, তখন বলে আসমানর সূর্যরে গন্নায় ধরি গিয়ে, সূর্যরে হাই ফেলাইয়ে, সূর্য হাই যেত্তে ফেলাইয়ে, গোটা পৃথিবী আঁধার অইয়ে দে, অমাবস্যার রাইতর ডইল্যা। আসমানত বলে তারা উলি গিয়ে, আসমানত তারা উলি গিয়ে, তারা ফোঁসা শেষ অইয়ে। এনে ফোঁসা শেষ অনর ফরে আসমানত্তুন অনবরত বৃষ্টি শুরু অইয়ে, বৃষ্টি। বৃষ্টি ফইত্তে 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 কুম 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 গরম। একটানা 3 দিন 3 রাইত, একটানা 3 দিন 3 রাইত, 3 দিন 3 রাইত ফর এক্কিনি গরি দলফত দিয়ে দে। দেহা গিয়ে দে আসমানত্তুন ফানির বৃষ্টি ন অয়, বেগ্গিন রক্তর বৃষ্টি। লাম্মা কতালাল হুসাইনা মাতারাতিস সামা দামান, আসমানত্তুন রক্ত ফইজ্জে দে রক্ত। এলা হঅ, আসমানত রক্ত লই গিয়ে দে। হদ্দে শুধু আসমানত্তুন রক্ত ফইজ্জে দে ন। হদ্দে এই কুফার মইধ্যে ঘটনা অইয়ে, বাইতুল মুকাদ্দাসর মসজিদর উডানত ফাত্তরর তলত্তুন আর রক্ত উডেদ্দে উশুর মতো। যেই মুহূর্তে হুসাইনরে শহীদ গইজ্জে, ইয়াত্তুন জমিনো রক্ত দের, আসমানত্তুন রক্ত ফরের। তার মানে ইমাম হুসাইনর রক্তরে আসমান এবং জমিনে স্বাগত দের। আহা। ভাত দি বালটি তালি ফুরাই গেইয়ে বলে। তালা তালি ফুরাই গেইয়ে। রক্ত এত বেশি। অনেক কথা আঁই হই, হুনো। এত বেশি রক্ত। হদে ওয়া, যেত্তে হযরত সাইয়্যিদুনা ইব্রাহিম খলিল আলাইহিস সালামর বেটা ইসমাইলর গলার উদ্দি ইব্রাহিম খলিলে ছুরি চালার, জবে গরি দিবাল্লাই ফুতরে কোরবানি দেদ্দে। তখন আসমানর ফেরেশতা অলে জবান খুলি হাইন্দে, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ও আল্লাহ, তুই মহান, তুই মহান, তুই মহান। আল্লাহ, তোত্তে কিল্লাই বুলি মনে হদ্দে, 80 বছইজ্জা বুড়া মাইনষত্তুন এই ফরীক্ষা লদ্দে, 7 বছইজ্জা ফুত জবো গরি দেদ্দে। আল্লাহ, আঁরা তো সইজ্য গরি ন ফারিদ্দে। আল্লাহ, তুই হনো বদইল্যার ব্যবস্থা গরি দেছ না। বড় গরি হ, সুবহানাল্লাহ। ফেরেশতা অলে হাইন্দে না? হাইন্দে দে ইবা আজিও কিতাবত আছে দে না, না? তকবীর, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। কিন্তু ফেরেশতা অল এহন হডে গেইয়ে? নুরুন নবীর আওলাদরে জবো গরেদ্দে। হদে বেগ্গুন আছিল। নিজাবত হাইন্দে দে ফেরেশতা অলে। ফেরেশতা অলে নিজাবত হাইন্দে দে। ফেরেশতা বেগ্গুন নূর। ইতারাত্তু হনো রক্ত নাই। কিন্তু আসমানি জগতত্তুন এতিন রক্ত কেনে ফইল্লো? ইয়ান এক্কান আল্লাহর কুদরত। ইমাম হুসাইনর ব্যাপারে ফেরেশতা অলে হদ্দে, আঁরা বেশাবেশি হান্দি, কিন্তু আল্লাহরে ন হই দে, অ খোদা, কোরবানি ন লইস। কিল্লাই? হালিয়া কিয়ামতর মাঠত আল্লায় 1 নম্বর কোরবানি দে তার ফুরস্কার দিবো। যদি আজিয়া হই ফেলাই দে অয়, আল্লায় ইয়ো বদইল্যা দি ফেলাইলে, 1 নম্বর ফুরস্কার লই ফেলাইবো দে ইব্রাহিম খলিলে। এতাল্লাই রসুলে পাক লই ন ফারিবো দে। আল্লাহর নবী কিয়ামতর মাঠত 1 নম্বর ফুরস্কার লইবাল্লাই ফেরেশতা অলে নিজাবে হান্দি দে। হালিয়া কিয়ামতর মাঠত 1 নম্বর ফুরস্কার কোরবানি দাতার ভিতরে ইবা লইবো দে বলে আঁর রসুলে। সুবহানাল্লাহ। সাইয়্যিদুল কাওনাইনে। এতাল্লাই আওলাদ অল বেগ্গুন কোরবানি অইলো, আজি ইসলাম জিন্দা অইয়ে না ন? আল্লাহ কবুল গরুক, আমিন হ। আহা। সৈয়দা জয়নবর বুকুর ভিতর বলে সকিনা আছিল, সকিনা। তে দেখেদ্দে সৈন্য বেগ্গুন সৈয়দনা হুসাইনরে ঘিরি রইয়ে। তে সৈয়দা জয়নবে হদ্দে, আহা, এগুন আঁর ভাইয়রে বিদায় গরি দিয়ে দুনিয়াত্তুন। যদি আঁর ভাই বাঁচি থাইকতো, তইলে ইতারা এডিল্যা গোল গরি থিয়াইবাল্লাই সাহস ন ফাইতো। এন হইয়েরে সকিনারে বুকুত্তুন রাখি দি, এনে আতা মারিয়েরে বলে গইল্যে গই দে, ভিতর ভিতরে দেখেদ্দে ইমাম হুসাইনর সরে পাক এডিল্যা এডিল্যা গরি রই, জুদা গরি ফেলি ধরত্তুন সররে, বক গরি হযরতে সৈয়দা জয়নবে ইবারে বুকুত লইয়েরে জমিনর মইধ্যে গরি হাঁদ্দে, ও কইল্যার টুরা হুসাইন রে, এতাক্কান ধৈর্যর ফার কেনে হ না, এতাইন সবর কেনে তুই গরিত ফাইল্লে হ। অ ভাইজান, তুই তো আঁর নানাজানর ইসলামরে কিয়ামতর ফজর ফইয্যন্ত লাই জিন্দা গরি ফেলাইয়্যো। অ ভাইজান, আঁরাত্তে কিয়ামতর মাঠত ফখর গরিবাল্লাই আর কিছু লাইগতো ন। উগ্গা হুসাইন লাইবো দে। আঁরারে ফেরেস্তা ফুছার লইলে তুই হন, হইয়ুম দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর ছোড বইন। আঁর মা হইবো দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর মা। মৌলা আলী হইবো দে সৈয়দুশ শুহাদা, হাসানে হইবো দে সৈয়দুশ শুহাদার বড় ভাই। আঁরা বেগ্গুনে ফখর গইজ্জুম দে ভাইরে তোঁয়ারে লইয়েরে কিয়ামতর মাঠত। বড় গরি হঅ সুবহানাল্লাহ। ইন হই হই গইজ্জে গইজ্জে হাঁদের। এই এজিদি সৈন্য অলত্তে বলে সর্বশরীর ভেঙে রক্ত লাল। গতার দিতে তুনে লেপে বিজ্জে অই গিয়ে। এরফরও সৈয়দা জয়নবর বুকুত্তুন বলে বক গরি সর মোবারক ইবা হারি লই নেজা গলাই দিয়েরে উঅর মিক্কা তুলি ফেলি। Top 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 রক্ত ফরের। বাবলি কাটা চুল। চেহারা জাফাই গেইয়ে গই, দাড়ি মোবারক সুসিক্কা হালা, 61 বছর বয়স অইয়ে দে, এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক বলে ন ফাকে। চেহারা ইবা নূর, চেহারা ইয়ান রসুলে পাকর চেহারা ইয়ান আনোয়ার। ইমামে হুসাইনে বলে নুরুন নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যে। সুবহানাল্লাহ। বেগ্গুনে ইবারে শেকেলে মোস্তফা হইতো, বড় গরি হও। আহা, লই ফেলাইয়ে। এরফরে আর যেদ্দুগুন সেনা মোবারক টুকরা গইজ্জে। ইমাম আলী আসগরর সেনা মোবারক লই ফেলাইল। ইমাম আলী আকবরর সেনা মোবারক লই ফেলাইল। ইমাম মুহাম্মদর সেনা মোবারক লই ফেলাইল। আরে ইমাম কাসেমর সেনা মোবারক লই ফেলাইল। ইমাম আব্বাস বিন আকিলর সেনা মোবারক লই ফেলাইল। এইভাবে যেদ্দুগুন সেনা মোবারক টুকরা গইজ্জে, বেগ্গুন নেসার উঅর বেগ্গুন গাঁথি গাঁথি লই ফেলাইয়ে। এবার গেইয়ে দে, উগ্গা মাত্র ফুরুষ বাঁচি আছে। সৈয়দিনা ইমাম জয়নুল আবেদিন, ইবারে কতল গরি দিবাল্লাই যেত্তে দুঁর দিয়ে, মাইয়াফোয়া বলে ইবারে নিছি ফেলায়। ইবার ঘর উগ্গুয়ার ফর উগ্গুয়া, উগ্গুয়ার ফর উগ্গুয়া, মাইয়াফোয়া বেগ্গুন ঠালাই লইয়ে। মাইয়াফোয়া হাঁদি হাঁদি হদ্দে, এজিদি অল, খাতুনে জান্নাতর বাগানরে ওয়াইরানা বিরানা গরি দিয়স তোরা। আর তোরা ইবারে ন হাডিবি। ইবা আঁরার মুহররম। ইবারে লইয়েরে আঁরা মদিনা শরীফ যাইয়ুম দে, বড় গরি হও, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, আল্লামা আবুল কালাম বায়ানী সাহেব। মাইয়াফোয়া অলর হান্নাকাটি, ইমাম হুসাইনর দোয়া কবুল অইয়্যে। ইমাম হুসাইনে হইলদে, ফুত, তোঁয়ারে আঁই কোরবানি দিতাম ন। তোঁয়ার মাধ্যমে কিয়ামত ফইজ্জন্ত রসুলর বংশধর জারি থাইবো। অ ফুত, আঁই তোঁয়ারে আল্লারে গছাই দিয়ুম। যে হনো উফায়ে তুঁই মদিনা শরীফ ফোঁছিত ফারিবা, বড় গরি হও সুবহানাল্লাহ। ইমাম হুসাইনর দোয়া কবুল অইয়্যে দে। আর মাইয়াফোয়া অলর হারনে ইমাম জয়নুল আবেদিনরে তারা বাঁধি ন ফারে, হাডি ন ফারে। তারফরও উগ্গুয়া আওলাদ আছে দে ইমাম হুসাইনর বেটা, ইবারে বাইচ্চা যারে ডরার দে, আত দুনুয়ান ফিছদি বাঁধি ফেলাইয়ে বলে। ইমাম জয়নুল আবেদিনরে ফিছদি আত দুনুয়ান বাঁধি ফেলাইয়ে। চন্দ্র সূর্য ন দেখে দে মা বইন অল, এগুনরে ফিচ্ছাদি ফিচ্ছাদি বাঁধি ফেলাইল। হত বড় কমবখত এজিদি অল, হত বড় কমবখত। ইতারার তো গালত দাড়ি আছিল নে? মাথাত টুপি আছিল নে? আজান একামত আছিল নে? আহা, এতাল্লাই এই দাড়ি থাইলে, টুপি থাইলে, নমাজ থাইলে ইমানদার ন। এডিল্লা দাড়িওয়ালা, টুপিওয়ালা, উগ্গুয়ার নাম আছিল দে, নমাজ ওয়াহাবি অলে ফরে, ন ফরে? আঁরাত্তুন বেশ ফরে। আঁরাত্তে কি এত হোয়ালত দাগ অইয়্যে না? ইতারার হোয়াল্লান চাইয়ো তো, ভাদো মাইস্যা গরুর ডইলে দৌত হাঁদা গরুর ডইল। দৌত হাঁদা গরুর গা অডিল্লা অইতো ন ইতার হোয়ালত জেগা। এতাল্লাই নমাজির ফজিলত যাইবেন মানে? নমাজির ফজিলত ইয়ান ন। রসুলর আওলাদর ভালোবাসার ফজিলত অইয়্যে দে বেহেস্তর আনন্দ, বড় গরি হও সুবহানাল্লাহ। এতাল্লাই আঁরাত্তে ফইসা খরচ আছে না? ও রসুলর আওলাদরে ভালোবাসিলে ফইসা খরচ আছে না? আজান দিবার সমত দুনু আঙুল তুলিয়েরে উগ্গুয়া চুম দিলে ফইসা খরচ আছে না? কিন্তু অনরা হও, আঁরার ডইল্লা মুলুই দাবি গরি, মাথাত টুপি দি, গালত দাড়ি রাখি, আবার এই চুমা লইয়েরে, যে চুমা লইয়েরে ঠেস মাইজ্জে দে এডিল্লা বউত নাই? হে মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি তুলে চুমা খান, কুকুর ডাকার মতো চু চু করেন কেন? হইয়্যে না? বস, অঞ্জলত যেতে আর কেরাসিন ন ঢালি। হইয়্যে না? আর উগ্গুয়া বুড়ো হদ্দে, এই বেটারা, আঙ্গুল তুলিয়া চুমা খান কেন বেটারা? হইয়্যে না? এটা ইন তো মুলুই দাবি গরে। আঁরা চুম হাইদ্দে ইয়ান কি আবেগত্তুন ন হাইতো? ইয়ান কোরআন হাদিসর দলিল আছে না না? আল্লার নবী হদ্দে, উম্মতরে, 2.5 বছর নমাজ ফইজ্জস, রোজা রাইক্কস, হজ গইজ্জস, জকাত দিয়স। কিন্তু হাডা ছিঁড়া গরিয়েরে রেজাল্ট যা অইয়্যে, ইন দিয়েরে বর ফার অইবার মতো ন অয়। ফার অইবার মতো। কিন্তু তুই আঁই নবীর উম্মত দে, আঁরে এত বেশি ভালাবাইস্যোস দে, রিকশার উঅর বই রইয়োস আজান উনর, চার দোয়ানত বই রইয়োস আজান উনর, এডে আঁই নবীর নাম উন্নিস মাত্তর আঙ্গুল তুলি যেত্তে চুম খাইয়োস, وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঢত আঁই নবীর লাই ওয়াজিব অইবো দে, এই চুম খাইয়্যে ইবারে ফার গরাই দঅ। ফন্না ইন আঁরা ফরি দি না, ফন্না ইন ইতারা ন ফরে না? তো ফইল্লে ইন যদি বিরোধিতা গরে গেছা, তো তোঁয়ারা বিরোধিতারে সহযোগিতা কেনে গরো? ইতারা মাইয়াফুয়াইনরে ঘরে ঘরে ঠালাই ফেলে দে। বাদ দে, তুই কেনে আঁর নবীরে ভালাবাসিলি, আঁর নবীর আওলাদরে ভালাবাসিলি, আঁই তোর ডইল্যা উমি মানুষর কবর ইবারে মাজার বানাইয়ুম দে ফেরেশতা অলর লাই। বড় গরি হঅ সুবহানাল্লাহ। جعل الله قبره مزارا ملائكة رحمة। রহমতর ফেরেশতা অলে 24 ঘন্টা তোঁয়ার কবররে ঘিরিয়েরে জিয়ারতত থাকিবো। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান নবীর ভালাবাসার, নবীর আওলাদর ভালাবাসার রেজাল্ট, ঠিক না বেঠিক? কিন্তু ইয়ান নোয়াজি অলর ভালাবাসা ন। হযরতে সৈয়দনা রসুলে করিমর আওলাদ ইমাম হুসাইন, ইবার বিরুদ্ধে সমালোচনা গরেদ্দে আছে না নাই? আছে, আছে। ক্ষমতার দ্বন্দ্বে ইমাম হুসাইন কারবালার ময়দানে গিয়েছেন। আরো ডাঁর গরি ন হঅ না, নাউজুবিল্লাহ। এইল্যা হইয়্যে দে আছে। আছে। আবার এজিদরে মহব্বত গরেদ্দেও আছে। আছে। হযরত, নাউজুবিল্লাহ হঅ। হযরত ইয়াজিদ রহমতুল্লাহ আলাইহি, উনি 100 রাকাত নামাজ পড়তেন। নাউজুবিল্লাহ। উনি আমিরুল মুমিনিন ছিলেন। নাউজুবিল্লাহ। উনি কোরআন হাদিসের ডিপু ছিলেন। নাউজুবিল্লাহ। হইয়্যে না? হইয়্যে। গালি এন ভাবে ফাইট্টিল দে বাজি ফলে। অরে, অরে, রক্ত ফরেদ্দে না আগর লই। তো সুন্ডির ফলে লেখেদ্দে ওডা সর্বদার ফজইল্যে। সর্বদার ফজইল্যে, তোর গালি এন ফলে ন ফাড়ে। আল্লাহর ফেরেশতা অলে ফাড়ি দিয়ে দে, এজিদর তারিফ গইজ্যোস দে। সর্বদার ফজইল্যার গাল ফাড়ি রক্ত ফইজ্যে তো। দেইখ্যো না? না, দেখো, আজকাল ফেসবুকর জমানা। খোদায় বেগ্গিন দেখার, খোদায় বেগ্গিন দেখার। হতা খেয়াল গরো। ইমাম হুসাইন কারবালার মাঠত যদি যুদ্ধ গরিবাল্লাই যাইতো, ক্ষমতার দ্বন্দ্বে যাইতো, তইলে এজিদে 22,000 সৈন্য যদি কায়েম গরিত ফাইজ্যে দে অয়, গভর্নরে মদিনা, মদিনা শরীফর গভর্নর রসুলর আওলাদ, ইবা চাইলে 40,000 সৈন্য নিত ন ফাইত্তো না? তো ইবা সৈন্য ন নিয়েরে 6 মাসর দুধর বাচ্চা আলী আসগররে লই গেল, 1.5 বছরর সকিনারে লই গেল, চন্দ্র সূর্য ন দেখে দে বিবি শেহরবানুরে লই গেল, বিবি রুবাবরে লই গেল, বিবি উম্মে লাইলারে লই গেল, নিজর ছোড বইন সৈয়দা জয়নব বিনতে ফাতেমারে লই গেল। হায়রে, উগ্গা আতাইমা আছিল, মৌলা আলী শেষে শাদি গইজ্যিল দে, আতাইমা ইবার ঘরদি দুয়া ফোয়া আছিল, মরদ ফোয়া। উগ্গার নাম আব্বাস, উগ্গার নাম হানিফ। এইউন সহ, আতাইমা সহ, নুরুন নবীর আওলাদর উয়ারে কুফাত গেইল দে। বড় গরি হঅ, সুবহানাল্লাহ। ইউন যুদ্ধ গরিবাল্লাই যাইলে আওলাদ অল নিতো না? তে এ হতা ন যে ব্রেনে ন আইয়ের। তোরা যে এন গরিয়েরে রসুলর আওলাদে ক্ষমতার লড়াই গইত্তো গেইয়্যে দে, ইন তোরা ইচ্ছে গরি যে বদনামি গরর, আল্লাহর তরফত্তুন শাস্তি অইবো। অইবো না ন অইবো? এই ইন যদি গুছাইয়েরে হইতাম যাই, এক সপ্তায় আঁই কারবালা ফুরাইত ফাইত্তাম ন। তারফরও আঁর খেয়াল অইয়্যে দে, ইমাম হুসাইনর শাহাদতর ফরেও এজিদি অলে হড়িল্যা গরি গরি বেইজ্জত গইজ্যিল, এত্তুন কিছু চিত্র তুলি দিতাম চাই। যেদিন না 10 তারিখ, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, জুমার আজানর টাইম, ঘোড়ার ফিডেরত্তুন ঠাস গরি ফরি গিয়ে। শরীর জালি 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 গরি ফেলাইয়ে দে। এত বেশি তীর নেজা বল্লম মাইজ্জে দে, শরীর জালি জালি গরি ফেলাইয়ে, রক্ত বিয়াগ্গিন জমিনত ফরি গিয়ে। আর বল্লাই দিয়ে, ইন্দি আজান চলের, ইন্দি জুলজুল ঘুড়ার ফিডর উত্তুন সৈয়দনা হুসাইন আলাইহিস সালাম ঠাস গরি ফরি গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘুড়া, আরে ইমাম মুনিব কেনে ফেলাই দিলাম। এন হই, মাথা অইতে পা মোবারক ফইজ্জন্ত আগাগোড়া চুমা খাদ্দে, ঘুড়া আগাগোড়া চুমা খাদ্দে। হনো মতে মুনিবরে আর ফিডিত তুলি ন ফারের। আস্তে গরি ঘুড়া দি দুঁর মাইয়াফোয়ালর হাছে। মাইয়াফোয়ালর হাছে গেইয়র, ঘুড়ার ফিডর উঅর যেত্তে হুসাইনরে ন দেখে, তহন মাইয়াফোয়ালরে ঘুড়ারে বেড়াই ধরিয়েরে গুজরি হাঁদি উইট্টে দে, অ ঘুড়া, তোর ফিডর উঅর আঁর ভাইয়রে দিলাম দে, হডে রাখি আইস্যস হ। অ ঘুড়া, আঁর হুজুররে দিলাম দে, তুই হডে রাখি আইস্যস হ। এইভাবে মাইয়াফোয়ালে তো হাঁদের হাঁদের, 1.5 বছরর সকিনা ফিছেদি যাইয়েরে ঘুড়ার ঠেং দুনুয়ান বেড়াই ধরি হাঁদের দে, অ ঘুড়া, তোরে মানা গইজ্জিলাম আঁর কইলজার টুরা বাফরে ন নিবাল্লাই। তুই এহন হডে রাখি আইস্যস হ, বড় গরি হ, সুবহানাল্লাহ। মাইয়াফোয়ালর হান্না সইজ্য গরি ন ফারি ঘুড়া আস্তে গরি তারাত্তুন আলাক অই দিল দে দুঁর, এ দুঁরত বলে এজিদি সৈন্যর ভিতরে গলই, জোড় ঠেঙ্গে লাইত্তেতে, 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 লাইত্তেতে 30 জনর মতো এজিদি সৈন্যরে ঘুড়ায় বলে জাহান্নামর ফানি খাবাই ফেলি। সুবহানাল্লাহ। বিলাখের তারা এত বেশি তীর মাইজ্জে দে, এত বেশি তীর মাইজ্জে দে ঘুড়ারে জালি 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 গরি ফেলি, ঘুড়া আর সইজ্য গরি ন ফাত্তে ইমাম হুসাইনর কদমত বলে মুখখান বাজাই দি উগ্গা চিক্কার মাইজ্জে দে, এক্কো চিক্কারে ঘুড়া শহীদ অই গিয়ে গই। ইন্না লিল্লাহি। ইমাম হুসাইন, সৈয়দনা ইমাম হুসাইন বল ফরি গিয়ে, চোখ একবার খোলে, একবার মেলে। এদ্দুর তাতিক্কে এজিদি সৈন্য যেত্তে চারোদি গোল গরি আই গিয়ে, তই হুজুরে হদ্দে, 22,000 এজিদি অল, তোরা কি বেক্কুন জাহান্নামি নে? একজন অইলেও যদি জন্নতত যাইতে মনে হঅ, আঁই হুসাইনরে এক্কিনি সাহায্য গর, বড় গরি হঅ, সুবহানাল্লাহ। আতিক্কে দুঁর দি দে সৈয়দনা হুর বিন রেফাই। আইমাত্তর বলে হুজুরর কদমত চুমা খাই, ডঁর ডঁর গরি কলমা ফরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হুজুর, হুজুর, আঁই হুর বিন রেফাই। হুজুর, আঁই দেখিদ্দি অনর জোবানে বেহেস্ত বিক্রি গইত্তে লাইগ্গুন। হুজুর, আঁই 22,000 এজিদিত্তুন হুঁই আইস্যি দে। এবার আঁরে দোয়া গরন, আঁই অনর ফক্কে মোকাবেলা গরির হইয়েরে, ডানে বামে, ডানে বামে বলইতে, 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 বলইতে সৈয়দনা হুর বিন রুফাই বরাবর 30 জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, মাসুমে কারবালা। এবার আর নাই। সাদি একবারে এক ব্যক্তি আইয়েরে হুজুরর সিনার উঅর ভাগ গরি বই। বইস্যে মাত্তর হুজুর চোখ ফাগাইয়েরে হদ্দে, তুই হল্লে, তুই কি শিমর বিন জিল জাওশান না? তুই জাওশানর বেটা শিমর না? হদ্দে জি হুজুর, আঁই জাওশানর বেটা শিমর। কিন্তু ইতে মনে মনে হদ্দে, আল্লাহ, 22,000 সৈন্য এজিদত্তে, এর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জাওশান। অদে অদে কেন ইমাম হোসাইনে হইত্তাইল্লু? অবুক, ইবে তো কেন সাধারণ ব্যক্তি নয় ফাল্লা। ইবের ভিতরে অনেক এলমে গায়েব আছে। সুবহানাল্লাহ। ইতে মনে মনে স্বীকৃতি দিয়ে, কিন্তু উদ্দি বেয়াদবি ন ছাড়ের, মনে মনে স্বীকৃতি দিয়ে। আতিক্কে হদ্দে, তুই ইন্দি কিল্লাই বইস্যস দে? হদ্দে হুজুর, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইতারা বড় আওয়াজে ডিক্লারেশন দিয়ে দে, যদি আজিয়া অনর সের মোবারক হাডিয়েরে লই ফেলাইত্তারি, তইলে সূর্য অস্ত যাইবার আগে আগে আঁরে কুফার গভর্নরি দি ফেলাইবো। এতাল্লাই বইস্যি দে। হদ্দে আজিয়া কি বার? হদ্দে হুজুর, আজিয়া শুক্কুরবার। আজান অইয়ে না? হদ্দে অইয়ে। তা আঁর নানার উম্মত অলে কি রে? হয় দে হুজুর, কেয়াই নামাজ ফরের, কেয়াই খুতবা ফরের, কেয়াই মিলাদ কিয়াম গরের। তই তুই জানস দে, ফজর লত আঁর আওলাদ অল যারা শহীদ অইয়্যে, ইতারার উঅর জুমা ফরন ন অয়, জোহর ফরন ন অয়। তা আঁই যেত্তে বাঁচি আছি, আজান অই গেইয়্যে, ওয়াক্ত ফরজ অই গেইয়্যে, তইলে আঁর উঅর তো জুমার নামাজও ফরজ অই গেইয়্যে। তো সুতরাং তুই জানস দে, আঁই সারা জিন্দেগি ভর এক ওয়াক্ত নামাজ কাজা ন গরি। তা আঁরে জুমার নামাজসান ফরিবাল্লাই সুযোগ দে। আর জুমা আঁর উঅর ফরজ ন, যেহেতু আঁই মুসাফের। আঁরে জোহর ফরিবাল্লাই সুযোগ দে। জোহরর চাইর রাকাত আঁর উঅর ফরজ ন, দুই রাকাত ফইজ্জুম দে কসর। ইয়ান অইলেও আঁরে সুযোগ দে, বড় গরি হঅ সুবহানাল্লাহ। হয় দে হুজুর, আঁই না উইট্টি দে, আর নাইমতাম ন। আঁই ইবা হাম শেষ গরিয়েরে নাইম্মুম দে। হয় দে আঁই তোরে হইদ্দি, ইয়ান আঁর মকামে শাহাদত। এইয়ত আঁই শহীদ অইয়্যুম। তুই নামি যা, আঁই নামাজসান ফরি, নামাজ শেষ অইলে তুই আঁরে গর্দন শরীফদি জবে গরিস, তইলে অন্তত পক্ষে আঁর হইলজার টুরা বাপ মাওলা আলী শেরে খুদারে জহরাই দি দে নামাজত গর্দন শরীফর উদ্দি। আঁর বাফর সুন্নততান অইলেও ফালন অইবো। বড় গরি হঅ সুবহানাল্লাহ। হয় দে হুজুর, ইয়ান দে অনর মকামে শাহাদত। ইয়ানর উগ্গা মজবুত দলিল যদি পেশ গরন, আঁই নামি যাইয়্যুম। নামিবি? হয় দে। হয় দে তুই গুরা মাডো উজা চা তো কি দেখর? হয় দে হুজুর, আঁই কারবালার মাডো উজা দেখিদ্দি, ছোড বড়, ছোড বড় ফাত্তরে ভরা। তা আঁই যিয়ানদি ঘোড়ার ফিডরত্তুন ফইজ্জি, ঘন্টা 2 ঘন্টা ভুতর হনো ফাত্তর দেখন না? হয় দে না। হয় দে ফরিষ্কার গইল্লো হনে? এবার তুই শুন, হালিয়া রাতিয়া, 9 তারিখ রাতিয়া, আঁই মাইয়াফোয়া মরতফোয়া বেগ্গুনরে তাম্বুর মইধ্যে ঘুম নিয়া আইলাম, আঁই ফারা দিলাম, আঁই ঘুম ন যাই, তলোয়ারগান জমিনত মইঞ্চা গাড়ি দি, আঁই ডাট্টো জমিন লই বাজাই দিয়েরে, এক্কানা এক্কানা জুরানি আইস্যিল, এর ভিতর দেখি দে, উগ্গা আগাগোড়া হালা বোরকা ফরিধান গইজ্জা মাইয়াফোয়া, আত মোজা, ঠেং মোজা বেগ্গিন আছে, শরীলর হনো অংশ দেখা ন যার। এডিল্যা উগ্গা মাইয়াফোয়া করুণ সুরে হাঁদি হাঁদিয়েরে এত্তুন ফাত্তর খুঁজার। তহন আঁই আতিক্কে ডাক দিলাম দে খাবর ভিতরে, ও মা, অনে এহন এই গভীর রাতিয়া এডে ফাত্তর খুঁজাইতে লাইগ্গুন দে, অনর ফরিচয় ফাইয়্যুম না। আতিক্কে মাইয়াফোয়া ইবা বড়িত্তুন থিয়াই গেইয়ে গই, চেহারাত্তুন যাত্তু ফর্দা খুলি ফেলাইয়ে। হায়রে, দেখিলাম দে, ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা আঁর হইলজার টুরা মা ফাতেমা। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শাহেনশাহে মদিনা! ইবা আঁর মা ফাতেমা। আতিক্কে আঁরে ডাকে হদ্দে, ফুত হুসাইন, আইয়ো না ফুত। এই জাগার মইধ্যে হালিয়া তুই ঘোড়ার ফিডরত্তুন ফরি যাইবা দে। ও ফুত, তুই ফাত্তরত দুঃখ ফাইবা দে। আঁই খাতুনে জান্নাত মদিনা শরীফ থাই ন ফারি দি, আঁর ফুতরে দুঃখ ফাইবাল্লাই, ফাত্তর খুঁজাইবাল্লাই চলি আইস্যি দি, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই তোরে দলিল দিদ্দে, এই ফাত্তর ইয়ান আঁর মা খুঁজাই গেইয়ে দে হালিয়া রাতিয়া, আঁই ন দুঃখ ফাইবাল্লাই। এন হইতে বলে সিমর ঠাস গরি ফিডরত্তুন নামি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে আস্তে গরি ফলট হাইয়ে। আর শক্তি নাই দে আর উডি ন ফারের। ফলট হাইয়ে, এত দ্রুত। আরে মা, সকাল অইতে হদুগ্গুন আওলাদ অল শহীদ অইয়্যে। তারফরও শরীয়তর পাবন্দি গইত্তো যাই রসুলে পাকর আওলাদে নামাজল্লাই তায়াম্মুম গরের, বড় গরি হঅ সুবহানাল্লাহ। মেডিত মারি মারিয়েরে। আল্লাহু আকবার। সোয়াত এক রাকাত নামাজ ফইজ্জে, আর এক রাকাত নামাজ এক সজিদা দি ফেলাইয়ে, আর এক সজিদার লাই হল্লা এডিক্কা তোলের দে, তে এজিদি সৈন্য অলে হদ্দে, হুসাইনর নামাজ শেষ অই যার, এহন যদি উডি গেইয়ে দে অয়, ভাইসা যার, বেগ্গুন তলোয়ার লই ফেলাইবো। ও খলি বিন এজিদ কিসালি, গর্দন শরীফর উদ্দি চিবি ধরছো না, সীমারত ন ফারিবো। ইবারে হডিক্কা ফানি ফরা হাবাইয়ে বুঝিত ফাইত্তাম ন। সীমার তো ফিডর উত্তুন, বুকর উত্তুন নামি গেইয়ে। খলি বিন এজিদ, তুই চিবি ধরছো না হইতে বলে, আতিক্কা বাক গরি তলোয়ার দি গর্দন শরীফর উদ্দি চিবি ধইজ্জে। যখন ফুঁসা শুরু গইজ্জে, তখন আল্লাহর মাহবুব রসুলে হানি হানি হদ্দে, اللهم آت الحسين صبرا وأجرا। আল্লাহ, তুই গফুর রহিম দেহর, আঁর নাতিরে সবর গরিবার ক্ষমতা দঅ না, ধৈর্য ধরিবার ক্ষমতা দঅ না। আল্লাহ রে, ফজলত আঁর নাতি ধৈর্য ধইজ্জে, সবর গইজ্জে, আওলাদ অল বুকুত্তুন হারি নিয়ে গই দে ধৈর্য ধইজ্জে। এই মুহূর্তে আরেক্কিনি ধৈর্য ধরি ফাইল্লে আজিয়া ইসলাম জিন্দা অই যাইবো। আল্লাহর মাহবুব বলে ডাগদি থিয়াই দোয়া গরের। অবাব, যখন এই ফুঁসা শুরু গইজ্জে, তখন বলে আসমানর সূর্যরে গন্নায় ধরি গিয়ে, সূর্যরে হাই ফেলাইয়ে, সূর্য হাই যেত্তে ফেলাইয়ে, গোটা পৃথিবী আঁধার অইয়ে দে, অমাবস্যার রাইতর ডইল্যা। আসমানত বলে তারা উলি গিয়ে, আসমানত তারা উলি গিয়ে, তারা ফুঁসা শেষ অইয়ে। এনে ফুঁসা শেষ অনর ফরে আসমানত্তুন অনবরত বৃষ্টি শুরু অইয়ে, বৃষ্টি। বৃষ্টি ফইত্তে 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 কুম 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 গরম। একটানা 3 দিন 3 রাইত, একটানা 3 দিন 3 রাইত, 3 দিন 3 রাইত ফর এক্কিনি গরি দল ফর দিয়ে দে। দেহা গিয়ে দে আসমানত্তুন ফানির বৃষ্টি ন অয়, বেগ্গিন রক্তর বৃষ্টি। لما قتل الحسين مطرت السماء دما। আসমানত্তুন রক্ত ফইজ্জে দে রক্ত। এলা হঅ, আসমানত রক্ত লই গিয়ে দে। হদ্দে শুধু আসমানত্তুন রক্ত ফইজ্জে দে ন। হদ্দে এই কুফার মাঝে ঘটনা অইয়ে, বায়তুল মুকাদ্দাসর মসজিদর উডানত ফাত্তরর তলত্তুন আর রক্ত উডেদ্দে উশুর মতো। যেই মুহূর্তে হুসাইনরে শহীদ গইজ্জে, ইয়াত্তুন জমিনে রক্ত দের, আসমানত্তুন রক্ত ফরের। তার মানে ইমাম হুসাইনর রক্তরে আসমান এবং জমিনে স্বাগত দের। আহা। বাদ দি বালটি তালি ফুরাই গিয়ে বলে। তালা তালি ফুরাই গিয়ে। রক্ত এত বেশি। অনেক কথা আঁই হই, হুনো। এত বেশি রক্ত। হদ্দে ওয়া, যেহেতু হযরত সাইয়্যিদুনা ইব্রাহিম খলিল আলাইহিস সালামর বেটা ইসমাইলর গলার উদ্দি ইব্রাহিম খলিলে ছুরি চালার, জবে গরি দিবাল্লাই ফুতরে কোরবানি দেদ্দে। তখন আসমানর ফেরেশতা অলে জবান খুলি হাইন্দে, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ও আল্লাহ, তুই মহান, তুই মহান, তুই মহান। আল্লাহ, তোত্তে কিল্লাই বুলি মনে হদ্দে, 80 বছইজ্জা বুড়া মাইনষত্তুন এই ফরীক্ষা লদ্দে, 7 বছইজ্জা ফুত জবে গরি দেদ্দে। আল্লাহ, আঁরা তো সইজ্য গরি ন ফারিদ্দে। আল্লাহ, তুই হনো বদইল্যার ব্যবস্থা গরি দেছ না? বড় গরি হঅ, সুবহানাল্লাহ। ফেরেশতা অলে হাইন্দে না? হাইন্দে দে ইবা আজিও কিতাবত আছে দে না, না? তকবীর, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। কিন্তু ফেরেশতা অল এহন হডে গিয়ে? নুরুন নবীর আওলাদরে জবে গরেদ্দে। হদ্দে বেগ্গুন আছিল। নিজাবত হাইন্দে দে ফেরেশতা অলে, ফেরেশতা অলে নিজাবত হাইন্দে দে, ফেরেশতা বেগ্গুন নূর, ইতারাত্তু হনো রক্ত নাই, কিন্তু আসমানি জগতত্তুন এতিম রক্ত কেনে ফইল্লো? ইয়ান এক্কান আল্লাহর কুদরত। ইমাম হুসাইনর ব্যাপারে ফেরেশতা অলে হদ্দে, আঁরা বেশাবেশি হান্দি, কিন্তু আল্লাহরে ন হই দে, অ খোদা কোরবানি ন লইস। কিল্লে? হালিয়া কিয়ামতর মাঠত আল্লায় এক নম্বর কোরবানি দাতার ফুরস্কার দিবো। যদি আজিয়া হই ফেলাই দে অয়, আল্লায় ইয়ো বদলে দি ফেলাইলে, এক নম্বর ফুরস্কার লই ফেলাইবো দে ইব্রাহিম খলিলে। এতাল্লা রসুলে পাক লই ন ফারিবো দে। আল্লাহর নবী কিয়ামতর মাঠত এক নম্বর ফুরস্কার লইবাল্লাই ফেরেশতা অলে নিজাবে হান্দি দে। হালিয়া কিয়ামতর মাঠত এক নম্বর ফুরস্কার কোরবানি দাতার ভিতরে ইবা লইবো দে বলে আঁর রসুলে। সুবহানাল্লাহ। সৈয়দুল কাওনাইনে। এতাল্লাই আওলাদ অল বেগ্গুন কোরবানি অইলো, আজি ইসলাম জিন্দা অইয়ে না ন? আল্লাহ কবুল গরুক, আমিন হঅ। আহা। সৈয়দা জয়নবর বুকুর ভিতর বলে সকিনা আছিল, সকিনা। তে দেখেদ্দে সৈন্য বেগ্গুন সৈয়দনা হুসাইনরে ঘিরি রইয়ে। তে সৈয়দা জয়নবে হদ্দে, আহা, এগুনে আঁর ভাইয়রে বিদায় গরি দিয়ে দুনিয়াত্তুন। যদি আঁর ভাই বাঁচি থাইকতো, তইলে ইতারা এডিল্লা গোল গরি থিয়াইবাল্লা সাহস ন ফাইতো। এন হইয়েরে সকিনারে বুকুত্তুন রাখি দি, এনে আঁতা মারিয়েরে বলে গইল্লো গই দে, ভিতর ভিতরে দেখেদ্দে ইমাম হুসাইনর সরে পাক এডিল্লা এডিল্লা গরি রই, জুদা গরি ফেলি ধরত্তুন সররে। বাক গরি হযরতে সৈয়দা জয়নবে ইবারে বুকুত লইয়েরে জমিনর মইধ্যে গরি হাঁদ্দে, ও কইল্লার টুরা হুসাইন রে, এতাক্কান ধৈর্যর ফাআর কেনে হঅ না, এতাইন সবর কেনে তুই গরিত ফাইল্লে হঅ। অ ভাইজান, তুই তো আঁর নানাজানর ইসলামরে কিয়ামতর ফজর ফইয্যন্ত লাই জিন্দা গরি ফেলাইয়্যো। অ ভাইজান, আঁরাত্তে কিয়ামতর মাঠত ফখর গরিবাল্লা আর কিছু লাইগতো ন। উগ্গা হুসাইন লাইবো দে। আঁরারে ফেরেস্তা ফুছার লইলে তুই হন, হইয়ুম দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর ছোড বইন। আঁর মা হইবো দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর মা। মৌলা আলী হইবো দে সৈয়দুশ শুহাদা, হাসানে হইবো দে সৈয়দুশ শুহাদার বড় ভাই। আঁরা বেগ্গুনে ফখর গইজ্জুম দে ভাইরে তোঁয়ারে লইয়েরে কিয়ামতর মাঠত। বড় গরি হঅ সুবহানাল্লাহ। ইন হই হই গইজ্জে গইজ্জে হাঁদের। এই এজিদি সৈন্য অলত্তে বলে সর্বশরীর ভেঙে রক্ত লাল। গতার দিতে তুনে লেপে বিজ্জে অই গিয়ে। এরফরও সৈয়দা জয়নবর বুকুত্তুন বলে বাক গরি সর মোবারক ইবা হারি লই নেজা গলাই দিয়েরে উঅর মিক্কা তুলি ফেলি। Top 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 রক্ত ফরের। বাবলি কাটা চুল। চেহারা জাফাই গিয়ে গই। দাড়ি মোবারক সুসিক্কা হালা। 61 বছর বয়স অইয়ে দে। এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক বলে ন ফাকে। সুবহানাল্লাহ। চেহারা ইবা নূর। চেহারা ইয়ান রসুলে পাকর চেহারা আনোয়ার। ইমামে হুসাইনে বলে নুরুন নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যে। সুবহানাল্লাহ। বেগ্গুনে ইবারে শেকেলে মোস্তফা হইতো। বড় গরি হঅ। আহা, লই ফেলাইয়ে। এরফরে আর যেদ্দুগুন সর মোবারক টুকরা গইজ্জে। ইমাম আলী আসগরর সর মোবারক লই ফেলাইল। ইমাম আলী আকবরর সর মোবারক লই ফেলাইল। ইমাম মুহাম্মদর সর মোবারক লই ফেলাইল। আরে ইমাম কাসেমর সর মোবারক লই ফেলাইল। ইমাম আব্বাস বিন আকিলর সর মোবারক লই ফেলাইল। এইভাবে যেদ্দুগুন সর মোবারক টুকরা গইজ্জে, বেগ্গুন নেজার উঅর বেগ্গুন গাঁথি গাঁথি লই ফেলাইয়ে। নাউজুবিল্লাহ। এবার গিয়ে দে, উগ্গা মাত্র ফুরুষ বাঁচি আছে। সেদিন ইমাম জয়নুল আবেদিন, ইবারে কতল গরি দিবাল্লা যেতে দুঁর দিয়ে, মাইয়াফোয়া বলে ইবারে নিচে ফেলায়। ইবার ঘর উগ্গুয়ার ফর উগ্গুয়া, উগ্গুয়ার ফর উগ্গুয়া, মাইয়াফোয়া বেগ্গুন ঠালাই লইয়ে। মাইয়াফোয়া হাঁদি হাঁদি হদ্দে, এজিদি অল, খাতুনে জান্নাতর বাগানরে ওয়াইরানা বিরানা গরি দিয়স তোরা। আর তোরা ইবারে ন হাডিবি। ইবা আঁরার মুহররম। ইবারে লইয়েরে আঁরা মদিনা শরীফ যাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা আল্লামা আবুল কালাম বয়ানী সাহেব। মাইয়াফুয়া অলর হান্নাকাটি, ইমাম হুসাইনর দোয়া কবুল অইয়্যে। ইমাম হুসাইনে হইলদে, ফুত, তোঁয়ারে আঁই কোরবানি দিতাম ন। তোঁয়ার মাধ্যমে কিয়ামত পর্যন্ত রসুলর বংশধর জারি থাইবো। অ ফুত, আঁই তোঁয়ারে আল্লারে গছাই দিয়ুম। যে হনো উয়ায়ে তুঁই মদিনা শরীফ ফোঁছিত ফারিবা, বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইনর দোয়া কবুল অইয়্যে দে, আর মাইয়াফুয়া অলর কারণে ইমাম জয়নুল আবেদিনরে তারা বাঁধিত ন ফারে, হাডিত ন ফারে। তারফরও উগ্গা আওলাদ আছে দে ইমাম হুসাইনর বেটা, ইবারে 22,000-এ ডরার দে, আত দুনুয়ান ফিছদি বাঁধি ফেলিয়ে বলে। ইমাম জয়নুল আবেদিনরে ফিছদি আত দুনুয়ান বাঁধি ফেলিয়ে। চন্দ্র সূর্য ন দেখে দে মা বইন অল, এগুনরে ফিচ্ছাদি ফিচ্ছাদি বাঁধি ফেলাইল। হত বড় কমবখত এজিদি অল, হত বড় কমবখত। ইতারাত্তু গালত দাড়ি আছিল নে? মাথাত টুপি আছিল নে? আজান একামত আছিল নে? আহা, এতাল্লাই এই দাড়ি তালি, টুপি তালি, নোয়াজ তালি ইমানদার ন। এডিল্লা দাড়িওয়ালা, টুপিওয়ালা, উগ্গোর নাম আছিল দে হযরতে সৈয়দনা রসুল করিমর আওলাদ ইমাম হুসাইন। ইবার বিরুদ্ধে সমালোচনা গরেদ্দে আছে না নাই? আছে, আছে। ক্ষমতার দ্বন্দ্বে ইমাম হুসাইন কারবালার ময়দানে গিয়েছেন। আরো ডাঁর গরি ন হঅ নে, নাউজুবিল্লাহ। এইল্লা হইয়্যে দে আছে। আছে। আবার এজিদরে মহব্বত গরেদ্দেও আছে। আছে। হযরত, নাউজুবিল্লাহ, হযরত ইয়াজিদ রহমতুল্লাহ আলাইহি, উনি 100 রাকাত নামাজ পড়তেন। নাউজুবিল্লাহ। উনি আমিরুল মুমিনিন ছিলেন। নাউজুবিল্লাহ। উনি কোরআন হাদিসের ডিপু ছিলেন। নাউজুবিল্লাহ। হইয়্যে না? হইয়্যে। গালি এন ভাবে ফাইট্টিল দে বাজি ফোয়ালে। অরে, অরে, রক্ত ফরেদ্দে না আগর লই। তো সুন্দির ফোয়ালে লেখেদ্দে ওডা সর্বদার ফজইল্যে। সর্বদার ফজইল্যে, তোর গালি এন ফোয়ালে ন ফাডে। আল্লার ফেরেস্তা অলে ফাডি দিয়ে দে, এজিদর তারিফ গইজ্জস দে। সর্বদার ফজইল্যার গাল ফাডি রক্ত ফইজ্জে তো। দেইক্যো না? না, দেখো, আজকাল ফেসবুকর জমানা। খোদায় বেগ্গিন দেখার, খোদায় বেগ্গিন দেখার। হতা খেয়াল গরো। ইমাম হুসাইন কারবালার মাঠত যদি যুদ্ধ গরিবাল্লাই যাইতো, ক্ষমতার দ্বন্দ্বে যাইতো, তইলে এজিদে 22,000 সৈন্য যদি কায়েম গরিত ফাইজ্জে দে অয়, গভর্নরে মদিনা, মদিনা শরীফর গভর্নর রসুলর আওলাদ, ইবা চাইলে 40,000 সৈন্য নিত ন ফাইত্তো না? তো ইবা সৈন্য ন নিয়েরে 6 মাসর দুধর বাচ্চা আলী আসগররে লই গেল, 1.5 বছরর সকিনারে লই গেল, চন্দ্র সূর্য ন দেখে দে বিবি শেহরবানুরে লই গেল, বিবি রুবাবরে লই গেল, বিবি উম্মে লাইলারে লই গেল, নিজর ছোড বইন সৈয়দা জয়নব বিনতে ফাতেমারে লই গেল। হায়রে, উগ্গা আতাইমা আছিল, মৌলা আলী শেষে শাদি গইজ্জিল দে, আতাইমা ইবার ঘরদি দুয়া ফোয়া আছিল, মরদ ফোয়া। উগ্গার নাম আব্বাস, উগ্গার নাম হানিফ। এইউন সহ, আতাইমা সহ, নুরুন নবীর আওলাদর উয়ারে কুফাত গেইল দে, বড় গরি হঅ সুবহানাল্লাহ। ইউন যুদ্ধ গরিবাল্লাই যাইলে আওলাদ অল নিতো না? তে এ হতা ন যে ব্রেনে ন আইয়ের। তোরা যে এন গরিয়েরে রসুলর আওলাদে ক্ষমতার লড়াই গইত্তো গেইয়ে দে, ইন তোরা ইচ্ছে গরি যে বদনামি গরর, আল্লার তরফত্তুন শাস্তি অইবো। অইবো না ন অইবো? এই ইন যদি গুছাইয়েরে হইতাম যাই, এক সপ্তায় আঁই কারবালা ফুরাইত ফাইত্তাম ন। তারফরও আঁর খেয়াল অইয়্যে দে, ইমাম হুসাইনরে শাহাদতর ফরেও এজিদি অলে হডিল্লা গরি গরি বেইজ্জত গইজ্জিল, এত্তুন কিছু চিত্র তুলি দিতাম চাই। যেদিন না 10 তারিখ, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জুমার আজানর টাইম। ঘোড়ার ফিডের উত্তুন ঠাস গরি ফরি গিয়ে, শরীর জালি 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 গরি ফেলাইয়ে দে, এত বেশি তীর নেজা বল্লম মাইজ্জে দে, শরীর জালি জালি গরি ফেলাইয়ে, রক্ত বিয়াগ্গিন জমিনত ফরি গিয়ে, আর বল্লাই দিয়ে, ইন্দি আজান চলের, ইন্দি জুলজুল ঘোড়ার ফিডের উত্তুন সৈয়দনা হুসাইন আলাইহিস সালাম ঠাস গরি ফরি গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘোড়া আরে ইমাম মুনিব কেনে ফেলাই দিলাম। এন হই, মাথা অইতে পা মোবারক ফইজ্জন্ত আগাগোড়া চুমা খাদ্দে, ঘোড়া আগাগোড়া চুমা খাদ্দে। হনো মতে মুনিবরে আর ফিডিত তুলি ন ফারের। আস্তে গরি ঘোড়া দি দুঁর মাইয়াফোয়ালর হাছে। মাইয়াফোয়ালর হাছে গেইয়র, ঘোড়ার ফিডের উঅর যেত্তে হুসাইনরে ন দেখে, তহন মাইয়াফোয়ালরে ঘোড়ারে বেড়াই ধরিয়েরে গুজরি হাঁদি উইট্টে দে, "অ ঘোড়া, তোর ফিডের উঅর আঁর ভাইয়রে দিলাম দে, হডে রাখি আইস্যস হ। অ ঘোড়া, আঁর হুজুররে দিলাম দে, তুই হডে রাখি আইস্যস হ।" এইভাবে মাইয়াফোয়ালে তো হাঁদের হাঁদের, 1.5 বছরর সকিনা ফিছেদি যাইয়েরে ঘোড়ার ঠ্যাং দুনুয়ান বেড়াই ধরি হাঁদের দে, "অ ঘোড়া, তোরে মানা গইজ্জিলাম আঁর কইলজার টুরা বাফরে ন নিবাল্লাই। তুই এহন হডে রাখি আইস্যস হ।" বড় গরি হ, সুবহানাল্লাহ। মাইয়াফোয়ালর হান্না সইজ্য গরি ন ফারি ঘোড়া আস্তে গরি তারাত্তুন আলাক অই দিল দে দুঁর, এ দুঁরত বলে এজিদি সৈন্যর ভিতরে গলই, জোড় ঠ্যাঙে লাইত্তেতে, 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 লাইত্তেতে 30 জনর মতো এজিদি সৈন্যরে ঘোড়ায় বলে জাহান্নামর ফানি খাবাই ফেলি। সুবহানাল্লাহ। বিলাখের তারা এত বেশি তীর মাইজ্জে দে, এত বেশি তীর মাইজ্জে দে ঘোড়ারে জালি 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 গরি ফেলি, ঘোড়া আর সইজ্য গরি ন ফাত্তে ইমাম হুসাইনর কদমত বলে মুখখান বাজাই দি উগ্গা চিক্কার মাইজ্জে দে, এক্কো চিক্কারে ঘোড়া শহীদ অই গিয়ে গই। ইন্না লিল্লাহি। ইমাম হুসাইন, সৈয়দনা ইমাম হুসাইন বল ফরি গিয়ে, চোখ একবার খোলে, একবার মেলে। এদ্দুর তাতিক্কে এজিদি সৈন্য যেত্তে চারোদি গোল গরি আই গিয়ে, তই হুজুরে হদ্দে, 22,000 এজিদি অল, তোরা কি বেক্কুন জাহান্নামি নে? একজন অইলেও যদি জন্নতত যাইতে মনে হঅ, আঁই হুসাইনরে এক্কিনি সাহায্য গর। বড় গরি হঅ, সুবহানাল্লাহ। আতিক্কে দুঁর দি দে সৈয়দনা হুর বিন রেফাই। আইমাত্তর বলে হুজুরর কদমত চুমা খাই, ডঁর ডঁর গরি কলমা ফরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হুজুর, হুজুর, আঁই হুর বিন রেফাই। হুজুর, আঁই দেখিদ্দি অনর জোবানে বেহেস্ত বিক্রি গইত্তে লাইগ্গুন। হুজুর, আঁই 22,000 এজিদিত্তুন হুঁই আইস্যি দে। এবার আঁরে দোয়া গরন, আঁই অনর ফক্কে মোকাবেলা গরির হইয়েরে, ডানে বামে, ডানে বামে বলাইতে, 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 বলাইতে সৈয়দনা হুর বিন রুফাই বরাবর 30 জনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, মাসুমে কারবালা। এবার আর নাই। সাদি একবারে এক ব্যক্তি আইয়েরে হুজুরর সিনার উঅর ভাগ গরি বই। বইস্যে মাত্তর হুজুর চোখ ফাগাইয়েরে হদ্দে, তুই হল্লে, তুই কি শিমর বিন জিল জাওশান না? তুই জাওশানর বেটা শিমর না? হদ্দে, জি হুজুর, আঁই জাওশানর বেটা শিমর। কিন্তু ইতে মনে মনে হদ্দে, আল্লাহ, 22,000 সৈন্য এজিদত্তে, এর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জাওশান। অদে অদে কেন ইমাম হোসাইনে হইত্তাইল্লু? অবুক, ইবা তো কেন সাধারণ ব্যক্তি নয় ফাল্লা। ইবার ভিতরে অনেক এলমে গায়েব আছে। সুবহানাল্লাহ। ইতে মনে মনে স্বীকৃতি দিয়ে, কিন্তু উদ্দি বেয়াদবি ন ছাড়ের, মনে মনে স্বীকৃতি দিয়ে। আতিক্কে হদ্দে, তুই ইন্দি কিল্লাই বইস্যস দে? হদ্দে হুজুর, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইতারা বড় আওয়াজে ডিক্লারেশন দিয়ে দে, যদি আজিয়া অনর সের মোবারক হাডিয়েরে লই ফেলাইত্তারি, তইলে সূর্য অস্ত যাইবার আগে আগে আঁরে কুফার গভর্নরি দি ফেলাইবো। এতাল্লাই বইস্যি দি। হদ্দে, আজিয়া কি বার? হদ্দে হুজুর, আজিয়া শুক্কুরবার। আজান অইয়্যে না? হদ্দে অইয়্যে। তা আঁর নানার উম্মত অলে কি রে? হদ্দে হুজুর, কেয়াই নমাজ ফরের, কেয়াই খুতবা ফরের, কেয়াই মিলাদ কিয়াম গরের। তই তুই জানস দে, ফজর লত আঁর আওলাদ অল যারা শহীদ অইয়্যে, ইতারার উঅর জুমা ফরজ ন অয়, জোহর ফরজ ন অয়। তা আঁই যেত্তে বাঁচি আছি, আজান অই গেইয়্যে, ওয়াক্ত ফরজ অই গেইয়্যে, তইলে আঁর উঅর তো জুমার নমাজও ফরজ অই গেইয়্যে। তো সুতরাং তুই জানস দে, আঁই সারা জিন্দেগি ভর এক ওয়াক্ত নমাজ কাজা ন গরি। তা আঁরে জুমার নমাজসান ফরিবাল্লাই সুযোগ দে। আর জুমা আঁর উঅর ফরজ ন, যেহেতু আঁই মুসাফের। আঁরে জোহর ফরিবাল্লাই সুযোগ দে। জোহরর চাইর রাকাত আঁর উঅর ফরজ ন, দুই রাকাত ফইজ্জুম দে কসর। ইয়ান অইলেও আঁরে সুযোগ দে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, আঁই না উঠি দে, আর নাইমতাম ন। আঁই ইবা হাম শেষ গরিয়েরে নাইম্মুম দে। হদ্দে আঁই তোরে হইদ্দি, ইয়ান আঁর মকামে শাহাদত। এইয়ত আঁই শহীদ অইয়্যুম। তুই নামি যা, আঁই নমাজসান ফরি, নমাজ শেষ অইলে তুই আঁরে গর্দন শরীফদি জবে গরিস, তইলে অন্তত পক্ষে আঁর হইলজার টুরা বাপ মৌলা আলী শেরে খুদারে জহরাই দি দে নমাজত গর্দন শরীফর উদ্দি। আঁর বাফর সুন্নততান অইলেও ফালন অইবো। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, ইয়ান দে অনর মকামে শাহাদত। ইয়ানর উগ্গা মজবুত দলিল যদি পেশ গরন, আঁই নামি যাইয়্যুম। নামিবি? হদ্দে। হদ্দে তুই গুরা মাডো উজা চা তো কি দেখর? হদ্দে হুজুর, আঁই কারবালার মাডো উজা দেখিদ্দি, ছোড বড়, ছোড বড় ফাত্তরে ভরা। তা আঁই যিয়ানদি ঘোড়ার ফিডরত্তুন ফইজ্জি, ঘন্টা 2 ঘন্টা ভুতর হনো ফাত্তর দেখন না? হদ্দে না। হদ্দে ফরিষ্কার গইল্লো হনে? এবার তুই শুন, হালিয়া রাতিয়া, 9 তারিখ রাতিয়া, আঁই মাইয়াফোয়া মরতফোয়া বেগ্গুনরে তাম্বুর মইধ্যে ঘুম নিয়া আইলাম, আঁই ফারা দিলাম, আঁই ঘুম ন যাই, তলোয়ারগান জমিনত মইঞ্চা গাড়ি দি, আঁই ডাট্টো জমিন লই বাজাই দিয়েরে, এক্কানা এক্কানা জুরানি আইস্যিল, এর ভিতর দেখিদ্দে, উগ্গা আগাগোড়া হালা বোরকা ফরিধান গইজ্জা মাইয়াফোয়া, আত মোজা, ঠেং মোজা বেগ্গিন আছে, শরীলর হনো অংশ দেখা ন যার। এডিল্যা উগ্গা মাইয়াফোয়া করুণ সুরে হাঁদি হাঁদিয়েরে এত্তুন ফাত্তর খুঁজার। তহন আঁই আতিক্কে ডাক দিলাম দে খাবর ভিতরে, ও মা, অনে এহন এই গভীর রাতিয়া এডে ফাত্তর খুঁজাইতে লাইগ্গুন দে, অনর ফরিচয় ফাইয়্যুম না। আতিক্কে মাইয়াফোয়া ইবা বড়িত্তুন থিয়াই গেইয়ে গই, চেহারাত্তুন যাত্তু ফর্দা খুলি ফেলাইয়ে। হায়রে, দেখিলাম দে, ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা আঁর হইলজার টুরা মা ফাতেমা। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শাহেনশাহে মদিনা! ইবা আঁর মা ফাতেমা। আতিক্কে আঁরে ডাকে হদ্দে, ফুত হুসাইন, আইয়ো না ফুত। এই জাগার মইধ্যে হালিয়া তুই ঘোড়ার ফিডরত্তুন ফরি যাইবা দে। ও ফুত, তুই ফাত্তরত দুঃখ ফাইবা দে। আঁই খাতুনে জান্নাত মদিনা শরীফ থাই ন ফারি দি, আঁর ফুতরে দুঃখ ফাইবাল্লাই, ফাত্তর খুঁজাইবাল্লাই চলি আইস্যি দি, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই তোরে দলিল দিদ্দে, এই ফাত্তর ইয়ান আঁর মা খুঁজাই গেইয়ে দে হালিয়া রাতিয়া, আঁই ন দুঃখ ফাইবাল্লাই। এন হইতে বলে সিমর ঠাস গরি ফিডরত্তুন নামি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে আস্তে গরি ফলট হাইয়ে। আর শক্তি নাই দে আর উডি ন ফারের। ফলট হাইয়ে, এত দ্রুত। আরে মা, সকাল অইতে হদুগ্গুন আওলাদ অল শহীদ অইয়্যে। তারফরও শরীয়তর পাবন্দি গইত্তো যাই রসুলে পাকর আওলাদে নামাজল্লাই তায়াম্মুম গরের, বড় গরি হঅ সুবহানাল্লাহ। মেডিত মারি মারিয়েরে। আল্লাহু আকবার। সোয়াত এক রাকাত নামাজ ফইজ্জে, আর এক রাকাত নামাজ এক সজিদা দি ফেলাইয়ে, আর এক সজিদাল্লাই হল্লা এডিক্কা তোলের দে। তে এজিদি সৈন্য অলে হদ্দে, হুসাইনর নামাজ শেষ অই যার, এহন যদি উডি গেইয়ে দে অয়, 22,000 বেগ্গুন তলোয়ার লই ফেলাইবো। ও খলিফ বিন এজিদ, ইয়াজিদ কিসা আলী, গর্দন শরীফর উদ্দি চিবি ধরছো না, সীমারত ন ফারিবো। এবারে হডিক্কা ফানি ফরা হাবাইয়ে বুঝিত ফাইত্তাম ন। সীমার তো ফিডর উত্তুন, বুকর উত্তুন নামি গেইয়ে। খলি বিন ইয়াজিদ, তুই চিবি ধরছো না হইতে বলে, আতিক্কা বাক গরি তলোয়ার দি গর্দন শরীফর উদ্দি চিবি ধইজ্জে। যখন ফুঁসা শুরু গইজ্জে, তখন আল্লাহর মাহবুব রসুলে হানি হানি হদ্দে, আল্লাহুম্মা আতিল হুসাইনা সবরা ওয়া আজরা। আল্লাহ, তুই গফুর রহিম দেহর, আঁর নাতিরে সবর গরিবার ক্ষমতা দঅ না, ধৈর্য ধরিবার ক্ষমতা দঅ না। আল্লাহ রে, ফজলত আঁর নাতি ধৈর্য ধইজ্জে, সবর গইজ্জে, আওলাদ অল বুকুত্তুন হারি নিয়ে গই দে ধৈর্য ধইজ্জে। এই মুহূর্তে আরেক্কিনি ধৈর্য ধরি ফাইল্লে আজিয়া ইসলাম জিন্দা অই যাইবো। আল্লাহর মাহবুব বলে ডাগো দিতে দোয়া গরের। অবাব, যখন এই ফুঁসা শুরু গইজ্জে, তখন বলে আসমানর সূর্যরে গন্নায় ধরি গিয়ে, সূর্যরে হাই ফেলাইয়ে, সূর্য হাই যেত্তে ফেলাইয়ে, গোটা পৃথিবী আঁধার অই গিয়ে দে, অমাবস্যার রাইতর ডইল্যা। আসমানত বলে তারা উলি গিয়ে, আসমানত তারা উলি গিয়ে, তারা ফুঁসা শেষ অইয়ে। এনে ফুঁসা শেষ অনর ফরে আসমানত্তুন অনবরত বৃষ্টি শুরু অইয়ে, বৃষ্টি। বৃষ্টি ফইত্তে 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 কুম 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 গরম। একটানা 3 দিন 3 রাইত, একটানা 3 দিন 3 রাইত, 3 দিন 3 রাইত ফর এক্কিনি গরি দলফত দিয়ে দে। দেহা গিয়ে দে আসমানত্তুন ফানির বৃষ্টি ন অয়, বেগ্গিন রক্তর বৃষ্টি। লাম্মা কতালাল হুসাইনা মাতারাতিস সামা দামান, আসমানত্তুন রক্ত ফইজ্জে দে রক্ত। এলা হঅ, আসমানত রক্ত লই গিয়ে দে। হদ্দে শুধু আসমানত্তুন রক্ত ফইজ্জে দে ন। হদ্দে এই কুফার মাঝে ঘটনা অইয়ে, বাইতুল মুকাদ্দাসর মসজিদর উডানত ফাত্তরর তলত্তুন আর রক্ত উডেদ্দে উশুর মতো। যেই মুহূর্তে হুসাইনরে শহীদ গইজ্জে, ইয়াত্তুন জমিনো রক্ত দের, আসমানত্তুন রক্ত ফরের। তার মানে ইমাম হুসাইনর রক্তরে আসমান এবং জমিনে স্বাগত দের। আহা। বাদ দি বালতি তালি ফুরাই গিয়ে বলে। তালা তালি ফুরাই গিয়ে। রক্ত এত বেশি। অনেক কথা আঁই হই, হুনো। এত বেশি রক্ত। হদ্দে ওয়া, যেহেতু হযরত সাইয়্যিদুনা ইব্রাহিম খলিল আলাইহিস সালামর বেটা ইসমাইলর গলার উদ্দি ইব্রাহিম খলিলে ছুরি চালার, জবে গরি দিবাল্লাই ফুতরে কোরবানি দেদ্দে। তখন আসমানর ফেরেশতা অলে জবান খুলি হাইন্দে, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ও আল্লাহ, তুই মহান, তুই মহান, তুই মহান। আল্লাহ, তোত্তে কিল্লা বুলি মনে হদ্দে, 80 বছইজ্জা বুড়া মাইনষত্তুন এই ফরীক্ষা লদ্দে, 7 বছইজ্জা ফুত জবো গরি দেদ্দে। আল্লাহ, আঁরা তো সইজ্য গরি ন ফারিদ্দে। আল্লাহ, তুই হনো বদইল্যার ব্যবস্থা গরি দেছ না। বড় গরি হঅ, সুবহানাল্লাহ। ফেরেশতা অলে হাইন্দে না? হাইন্দে দে ইবা আজিও কিতাবত আছে দে না, না? তকবীর, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। কিন্তু ফেরেশতা অল এহন হডে গিয়ে? নুরুন নবীর আওলাদরে জবো গরেদ্দে। হদ্দে বেগ্গুন আছিল। নিসাবত হাইন্দে দে ফেরেশতা অলে। ফেরেশতা অলে নিসাবত হাইন্দে দে। ফেরেশতা বেগ্গুন নূর। ইতারাত্তু হনো রক্ত নাই। কিন্তু আসমানি জগতত্তুন এতিন রক্ত কেনে ফইল্লো? ইয়ান এক্কান আল্লাহর কুদরত। ইমাম হুসাইনর ব্যাপারে ফেরেশতা অলে হদ্দে, আঁরা বেশাবেশি হান্দি, কিন্তু আল্লাহরে ন হই দে, অ খোদা, কোরবানি ন লইস। কিল্লা? হালিয়া কিয়ামতর মাঠত আল্লাহ 1 নম্বর কোরবানি দে তার ফুরস্কার দিবো। যদি যদি আজিয়া হই ফেলাই দে অয়, আল্লাহ ইয়া বদলে দি ফেলাইলে, 1 নম্বর ফুরস্কার লই ফেলাইবো দে ইব্রাহিম খলিলে, এতাল্লা রসুলে পাক লই ন ফারিবো দে। আল্লাহর নবী কিয়ামতর মাঠত 1 নম্বর ফুরস্কার লইবাল্লাই ফেরেশতা অলে নিজে কান্দি দে। খালি কিয়ামতর মাঠত 1 নম্বর ফুরস্কার কোরবানি দাতার ভিতরে ইবা লইবো দে বলে আঁর রসুলে। সুবহানাল্লাহ। সাইয়্যিদুল কাওনাইনি। এতাল্লাই আওলাদ অল বেগ্গুন কোরবানি অইলো। আজি ইসলাম জিন্দা অইয়ে না ন? আল্লাহ কবুল গরুক, আমিন হঅ। আহা। সৈয়দা জয়নবর বুকুর ভিতর বলে সকিনা আছিল, সকিনা। তে দেখেদ্দে সৈন্য বেগ্গুন সৈয়দনা হুসাইনরে ঘিরি রইয়ে। তে সৈয়দা জয়নবে হদ্দে, আহা, এগুন আঁর ভাইয়রে বিদায় গরি দিয়ে দুনিয়াত্তুন। যদি আঁর ভাই বাঁচি থাইকতো, তইলে ইতারা এডিল্যা গোল গরি থিয়াইবাল্লা সাহস ন ফাইতো। এন হইয়েরে সকিনারে বুকুত্তুন রাখি দি, এনে আঁতা মারিয়েরে বলে গইল্যে গই দে, ভিতর ভিতরে দেখেদ্দে ইমাম হুসাইনর সরে পাক এডিল্যা এডিল্যা গরি রই, জুদা গরি ফেলি ধরত্তুন সররে, বক গরি হযরতে সৈয়দা জয়নবে ইবারে বুকুত লইয়েরে জমিনর মধ্যে গরি কান্দে, ও কইল্যার টুরা হুসাইন রে, এতাক্কান ধৈর্যর ফার কেনে হঅ না, এতাইন সবর কেনে তুই গরিত ফাইল্লে হঅ। অ ভাইজান, তুই তো আঁর নানাজানর ইসলামরে কিয়ামতর ফজর ফইজ্জন্ত লাই জিন্দা গরি ফেলাইয়্যো। অ ভাইজান, আঁরাত্তে কিয়ামতর মাঠত ফখর গরিবাল্লা আর কিছু লাইগতো ন। উগ্গা হুসাইন লাইবো দে। আঁরারে ফেরেস্তা ফুছার লইলে তুই হন, হইয়ুম দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর ছোড বইন। আঁর মা হইবো দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর মা। মৌলা আলী হইবো দে সৈয়দুশ শুহাদা, হাসানে হইবো দে সৈয়দুশ শুহাদার বড় ভাই। আঁরা বেগ্গুনে ফখর গইজ্জুম দে ভাইরে তোঁয়ারে লইয়েরে কিয়ামতর মাঠত। বড় গরি হঅ সুবহানাল্লাহ। ইন হই হই গইজ্জে গইজ্জে কাঁদের। এই এজিদি সৈন্য অলত্তে বলে সর্বশরীর বেগ্গিন রক্ত লাল। গতার দিতে তুনে লেপে বিজ্জে অই গিয়ে। এরফরও সৈয়দা জয়নবর বুকুত্তুন বলে বক গরি সর মোবারক ইবা হারি লই নেজা গলাই দিয়ে উঅর মিক্কা তুলি ফেলি। Top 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 রক্ত ফরের। বাবলি কাটা চুল। চেহারা জাফাই গিয়ে গই। দাড়ি মোবারক সুসিক্কা হালা। 61 বছর বয়স অইয়ে দে। এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক বলে ন ফাকে। সুবহানাল্লাহ। চেহারা ইবার নূর, চেহারা ইয়ান রসুলে পাকর চেহারা আনোয়ার। ইমামে হুসাইনে বলে নুরুন নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যে। সুবহানাল্লাহ। বেগ্গুনে ইবারে শেকেলে মোস্তফা হইতো, বড় গরি হঅ। আহা, লই ফেলাইয়ে। এরফরে আর যেদ্দুগুন সর মোবারক টুকরা গইজ্জে। ইমাম আলী আসগরর সর মোবারক লই ফেলাইল। ইমাম আলী আকবরর সর মোবারক লই ফেলাইল। ইমাম মুহাম্মদর সর মোবারক লই ফেলাইল। আরে ইমাম কাসেমর সর মোবারক লই ফেলাইল। ইমাম আব্বাস বিন আকিলর সর মোবারক লই ফেলাইল। এইভাবে যেদ্দুগুন সর মোবারক টুকরা গইজ্জে, বেগ্গুন নেজার উঅর বেগ্গুন গাতি গাতি লই ফেলাইয়ে। নাউজুবিল্লাহ। এবার গিয়ে দে, উগ্গা মাত্র ফুরুষ বাঁচি আছে। সেদিন ইমাম জয়নুল আবেদিন, ইবারে কতল গরি দিবাল্লা যেতে দুঁর দিয়ে, মাইয়াফোয়া বলে ইবারে নিচে ফেলায়। ইবার ঘর উগ্গুয়ার ফর উগ্গুয়া, উগ্গুয়ার ফর উগ্গুয়া, মাইয়াফোয়া বেগ্গুন ঠালাই লইয়ে। মাইয়াফোয়া কাঁদি কাঁদি হদ্দে, এজিদি অল, খাতুনে জান্নাতর বাগানরে ওয়াইরানা বিরানা গরি দিয়স তোরা। আর তোরা ইবারে ন হাডিবি। ইবা আঁরার মুহররম। ইবারে লইয়েরে আঁরা মদিনা শরীফ যাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, আল্লামা আবুল কালাম বায়ানী সাহেব। মাইয়াফোয়া অলর কান্নাকাটি, ইমাম হুসাইনর দোয়া কবুল অইয়ে। ইমাম হুসাইনে হইলদে, ফুত, তোঁয়ারে আঁই কোরবানি দিতাম ন। তোঁয়ার মাধ্যমে কিয়ামত পর্যন্ত রসুলর বংশধর জারি থাইবো। অ ফুত, আঁই তোঁয়ারে আল্লাহরে গছাই দিয়ুম। যে হনো উয়ায়ে তুঁই মদিনা শরীফ ফোঁছিত ফারিবা, বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইনর দোয়া কবুল অইয়্যে দে। আর মাইয়াফোয়ালর হারনে ইমাম জয়নুল আবেদিনরে তারা বাঁধি ন ফারে, হাডি ন ফারে। তারফরও উগ্গা আওলাদ আছে দে ইমাম হুসাইনর বেটা, ইবারে 22,000-এ ডরার দে। আত দুনুয়ান ফিছদি বাঁধি ফেলিয়ে বলে। ইমাম জয়নুল আবেদিনরে ফিছদি আত দুনুয়ান বাঁধি ফেলিয়ে। চন্দ্র সূর্য ন দেখে দে মা বইন অল। এগুনরে ফিচ্ছাদি ফিচ্ছাদি বাঁধি ফেলাইল। হত বড় কমবখত এজিদি অল, হত বড় কমবখত। ইতারাত্তু গালত দাড়ি আছিল নে? মাথাত টুপি আছিল নে? আজান একামত আছিল নে? আহা, এতাল্লাই এই দাড়ি তালি, টুপি তালি, নোয়াজ তালি ইমানদার ন। এডিল্লা দাড়িওয়ালা, টুপিওয়ালা, উগ্গোর নাম আছিল দে